100 days 100 fishes అన్బాక్సింగ్ ఛాలెంజ్లో డే 58 గాయస్. డే 58 స్పెషల్గా మనం వచ్చేసి బ్లూ మొజాయిక్ గప్పి అయితే తీసుకొచ్చేసాం గైస్. ఇంకొక ఇంపార్టెంట్ ఏంటంటే మనం వచ్చేసి నిన్న మన బర్త్డే ఉన్నింది, చాలామంది విష్ చేశారు. అండ్ ఇంకా చాలామందికి అయితే నా బర్త్డే అని తెలియదు అనమాట. నేను ఎప్పుడు పబ్లిక్ అయితే నేను చెప్పలేదు నా బర్త్డే ఉందని చెప్పేసి. ఎనీవేస్ విష్ చేసిన వాళ్ళందరికీ థ్యాంక్ యూ సో మచ్ గైస్. అండ్ ఈరోజు వచ్చేసి మనం వచ్చేసి బ్లూ మొజాయిక్ అంతే అన్బాక్సింగ్ చేసాము. ఇది నెక్స్ట్ లెవెల్లో ఉంది గైస్. సో రేపు ఏ ఫిష్ అయితే అన్బాక్సింగ్ చేయాలని మీరు అనుకుంటున్నారో కామెంట్ చేసేయండి. సో ఎలాగో డే 60కి మనం వచ్చేసి మాన్స్టర్ ఫిష్ అయితే అన్బాక్సింగ్ చేస్తాము. మర్చిపోకుండా అందరు లైక్ అండ్ సబ్స్క్రైబ్ చేసుకొని రెడీగా ఉండండి గైస్. ఖచ్చితంగా ఒక మంచి మాన్స్టర్ ఫిష్ అయితే అన్బాక్సింగ్ చేస్తున్నాను. థ్యాంక్ యూ.